기회가 가장 많은 기간이 이제 에어컨 리그라고 생각을 하고 있고요. 급하게 이게 또 팀으로 옮기게 된 거라 좀 빨리 적응해서 팀에 조금이라도 보탬이 될 수 있도록 최선을 다해서 노력해보겠습니다. 다 16명이 다 노력을 많이 했지만은 기대되는 조합을 지금 찾아보려고 하고 있습니다. 10개월 만에 뛴 것도 이 순간을 위해서 기다렸고 열심히 몸필 재활을 했던 거고